빨간 새, 이진영, 글, 그림 빨간 새 빨간 새가 있었어 넌 너무 빨개, 저리 가 숨고 싶어 초록 나뭇잎 사이에 앉으면 안 보일까? 노란 은행나무에 앉으면 안 보일까? 파란 하늘 위로 날아오르면 안 보일까? 물가에 가만 앉아있으면 안 보일 거야 어? 빨간 새가 둘이 돼버렸네 눈따람 사이에 앉아있으면 안 보일 거야 어디에도 나는 숨을 수가 없어 엄마는 크리스마스 트리를 예쁘게 꾸며주셨는데 엄마가 보고 싶어 빨간 새는 이제 숨을 필요가 없었어요 누군가에게 선물이 되었으니까요 나는 부족함, 누군가에는 풍족함을 들 수도 있어요 끝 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